เบิ่ง ได้เวลาคุณยายลาวเบิ่งซีรีส์แล้วเด้ ลาวเบิ่งหนัง บ่มีแนวเฮ็ดแล้ว ข้าวก็นึ่งแล้ว ยามมื้อแลงนี่ เวลาลาวสิเบิ่งซีรีส์ เวลาดูซีรีส์ จักว่าซีรีส์เรื่องหยัง กับข่าวการเมืองเด้อ ลาวรู้หมดเด้อ ฮ้อนฮ้อน มื้อนี้ฮ้อนคักฮ้อนแน่เด้จ้า ฮ้อนคัก ทางอื่นเห็ดก็สิออกอยู่ติ บ้านนี้มันก็ฝนบ่ตกดอก เห็ดก็บ่ออก ฮะ ออกมาพี้เด้อล่ะ มื้อแลง มื้อแลงก็สิไปเบิ่งหมอลำกันพะนะจ้า สาวน้อยเพชรบ้านแพง เอาก็สิอยากนอนตั๊ว ก็สิบ่ออกมา สาวน้อยเพชรบ้านแพง เพิ่นสิไปเบิ่งอยู่ไส